잘 자고 나면 하루가 상쾌하지만 그렇지 못하다면 하루 종일 피곤하기 마련이죠. 그래서 오늘은 수면과 건강을 생각하는 곳 수면의학 전문 기업을 만나봅니다. 함께 가시죠. 개운하게 잘 자고 일어나면 기분이 좋고 하루의 시작이 즐거운데 수면을 방해하는 다양한 원인 때문에 편안한 잠자리를 하기 어려운 사람들이 늘고 있다. 수면과 건강의 중심으로 자리매김하고 있는 베개에 대해 자세히 알아보자. 대한민국의 건강한 수면을 책임지는 곳, 잠 잘 자게 해주는 회사가 있다고 해서 찾아왔는데요. 회사 소개 좀 해주세요. 저희 회사는 수면의학 벤처기업입니다. 그 중에서도 특히 수면 중에 목과 호흡을 개선하는 제품을 개발하는 회사입니다. 이 무거운 머리를 받치고 있는 피곤한 목이 쉴 수 있는 시간은 잠잘 때가 거의 유일합니다. 그런데 수면 중에도 쉴 수가 없어서 목에서부터 탈이 나는 경우가 참 많습니다. 그래서 저희 회사에서는 체형을 진단하여 사용자에게 건강하고 쾌적한 수면을 위한 다양한 보조기구를 맞춤 제작하고 있습니다. 편안한 잠자리를 방해하는 요인으로는 여러 가지가 있지만 그 중에서 가장 큰 원인은 바로 코골이라고 하는데 코골이의 원인에는 코막힘이나 목젖 주변의 연조직이 길어서 기도 입구를 막는 경우, 혀가 크거나 구강이 좁아서 혀 뿌리가 기도의 입구를 막는 경우, 구조적으로 기도가 좁은 경우, 살이 많이 쪄서 기도의 통로가 좁아진 경우, 그리고 나이가 들어 피부 탄력이 떨어져서 통로가 좁아진 경우 등이 대표적입니다. 코골이와 같이 오는 것이 바로 수면 무호흡증. 이러한 증상이 오래되면 합병증이 발생할 수 있다고 한다. 코골이는 기도가 좁아져서 생기는 호흡 저항의 신호라고 할 수 있습니다. 기도가에 딱 달라붙어서 숨을 쉴 수가 없는 상황이 바로 수면 무호흡증이고요. 사실 코골이나 무호흡증 자체가 질병은 아닙니다. 하지만 그로 인해서 발생되는 합병증이나 부작용이 매우 심각하기 때문에 적극적인 치료와 관리가 필요하다고 할 수 있습니다. 특히 무호흡증으로 인해서 매일 반복되는 심장의 과부하와 뇌의 각성은 심혈관계 질환과 만성 피로의 주된 원인이 됩니다. 그렇다면 편안한 수면을 방해하는 코골이와 수면 무호흡증을 예방할 방법은 없을까? 첫 번째가 수면 중 기도 확장기입니다. 기도 확장기는 잠을 잘 때 입안에 물고 자기만 하면 기도가 확장되어서 수면 무호흡과 코골이가 확연하게 줄어들게 됩니다. 두 번째는 코막힘을 해결하는 기구가 있습니다. 알레르기성 비염 증상이 많다 보니 코가 막힌 사람들이 참 많은데 상당한 도움이 되는 제품입니다. 세 번째는 바로 체형 맞춤형 베개입니다. 내 몸에 잘 맞지 않는 베개는 목을 불편하게 하고 호흡을 방해하죠. 그래서 이 베개는 세계 최초로 사진으로 체형과 체격을 분석하여서 사용자의 최적의 상태에 맞게 높이와 각도를 조절하는 베개입니다. 베개 하나로도 코골이를 예방할 수 있다고 하는데 어떠한 방법으로 가능한 것일까? 체형을 분석해서 고유의 높이와 각도를 찾아주는 방법을 개발하게 됐습니다. 여기 있는 체형 분석기를 이용하기도 하고요. 직접 회사에 방문하기가 어려운 분들을 위해 디카나 스마트폰으로 사진을 보내주셔도 진단이 가능한 서비스를 개발하여 좋은 반응을 얻고 있습니다. 사진을 통하여 환자의 체형을 분석하고 데이터를 산출하여 최적의 맞춤형 베개를 제작한다. 사람마다 머리 모양, 목의 길이, 그리고 굵기, 어깨 넓이 등 체격과 체형이 다르듯이 베개의 높이가 달라져야 하는데 특히 목과 머리의 높이는 섬세한 조절이 필요합니다. 따라서 저희 베개는 쉽고 간편하게 목을 받치는 정도를 조절할 수 있어서 목과 어깨의 건강을 유지할 수 있습니다. 그렇다면 이 업체를 방문한 고객의 반응이 궁금한데 코골이가 이렇게 건강에 나쁜지 몰랐는데 상담받아 보니까 꼭 고쳐야겠다는 생각이 들었고요. 이곳에서 체형 측정도 하고 저한테 맞는 제품도 구입하게 돼서 이제 나도 코골이 없이 푹 자겠구나 하는 자신감이 생겼습니다. 편안하고 달콤한 잠자리를 위해 수면 보조 장비를 개발하고 있는 이 업체 대표님께 앞으로의 계획을 들어보았다. 저희 회사는 지금보다 더욱 진화한 제품과 서비스를 개발하기 위하여 최선의 노력을 다하겠습니다. 또한 올바른 수면 정보를 알리기 위하여 10만 명의 수면 컨설턴트를 양성하여 국민 건강에 기여하도록 하겠습니다.